냉장고 문을 열었어요. 김치 냄새가 퍼졌어요. 그 향이 코끝에 닿는 순간 시간이 멈춘 것 같았어요. 그건 단순한 냄새가 아니었어요. 기억이었어요. 그리움이었어요. 그리고 엄마였어요. 김치통을 꺼내는데 손이 떨렸어요. 뚜껑을 여는 순간 하얀 김이 피어올랐어요. 그 김 사이로 옛날 부엌이 보였어요. 엄마가 김치를 버무리던 모습이요. 그 붉은 양념, 고무 장갑에 묻은 고춧가루. 엄마는 늘 말없이 일하셨어요. 딸, 이건 덜 맵게 해줄게. 그 말 한마디가 내 유년의 봄, 여름, 가을이었어요. 그 손맛이 내 마음을 길렀지요. 이젠 시어머니 김치가 익숙해졌어요. 그 맛도 참 좋아요. 양념이 진하고 향이 깊어요. 그런데 이상하게 마음이 허전해요. 입맛은 익숙해졌는데 가슴은 낯설어요. 그건 엄마의 김치가 이제 내 삶에서 멀어진다는 뜻 같았어요. 엄마의 김치는 단정했어요. 양념은 과하지 않았고 무채는 고르게 섞였어요. 그 속엔 조용한 마음이 있었어요. 엄마는 늘 말했어요. 음식은 손이 알아서 하는 거야. 그 말이 어려웠는데 이젠 조금 알겠어요. 결혼 후 시댁 김치를 처음 먹었을 때 솔직히 낯설었어요. 매웠고 진했어요. 그런데 시간이 지나자 익숙해졌어요. 입이 기억하는 맛은 변했지만 마음이 기억하는 맛은 변하지 않네요. 그 차이가 나를 울리네요. 냉장고 속 김치통을 닫는데 손끝이 머뭇거렸어요. 문틈 사이로 김치 향이 흘러나왔어요. 그 냄새에 엄마 목소리가 섞여 있었어요. 밥은 먹었니? 그 말 한마디가 김치 향처럼 내 가슴에 배어 있네요. 엄마는 김치를 담글 때 늘 노래를 했어요. 흥얼흥얼 작은 콧노래. 고춧가루가 공중에 흩날리고 햇살이 부엌 마루에 내려앉던 그날들. 나는 그 옆에서 배추잎을 잡고 있었어요. 엄마, 손 아파? 괜찮다, 딸. 금방 끝나. 그 말이 참 따뜻했어요. 그땐 몰랐죠. 그 따뜻함이 평생 기억이 될 줄은. 이젠 내 부엌에 그 냄새가 없어요. 마트 김치 냄새는 너무 깔끔하고 엄마 김치는 약간 거칠었어요. 그래서 더 그리운지도 몰라요. 냉장고 문을 닫고 돌아서는데 눈이 시큰해졌어요. 김치 향은 점점 사라지는데 그리움은 자꾸 짙어져요. 나는 가끔 그런 생각을 해요. 왜 냄새는 기억보다 오래 남을까? 사진보다도 편지보다도 김치 냄새가 더 선명해요. 아마도 냄새엔 마음이 들어있어서겠죠. 엄마의 마음이요. 우리 딸 잘 먹고 다니나. 그 말이 냄새 속에 숨어 있는 것 같아요. 시댁 김치를 꺼내 먹을 때면 양념의 깊은 맛이 느껴져요. 그런데 혀끝 어딘가엔 아직도 엄마 김치의 단정한 간이 남아 있어요. 그 두 맛이 섞일 때마다 내 안에서 두 세계가 만나요. 경상도의 담백함과 전라도의 풍성함. 그 사이 어딘가에 내가 있어요. 나는 지금도 김치 한 점을 꺼내며 엄마를 만나요. 냉장고 속에 아직 엄마가 남아있는 것 같아요. 엄마는 음식을 하면서 단 한 번도 본인 얘기를 하지 않았어요. 대신 음식이 엄마의 말이었어요. 그게 사랑의 언어였지요. 한 번은 내가 물었어요. 엄마, 김치 비법이 뭐예요? 엄마는 웃으면서 말했어요. 비법은 없지. 마음이지. 그 말이 그땐 웃겼어요. 지금은 그 말이 울려요.
정말 그렇네요. 음식은 마음으로 하는 거였어요. 나는 자꾸 냄새를 맡아요. 김치통을 열고 한참을 그냥 서 있어요. 향이 가슴속 깊이 들어오게요. 그 냄새는 살아있어요. 엄마가 내 옆에 서 있는 것 같아요. 그리운 손길이 느껴져요. 냄새 하나로 이렇게 눈물이 나네요. 엄마의 부엌, 엄마의 손, 그 모든 게 한순간에 떠올라요. 엄마의 부엌은 늘 따뜻했어요. 찬물에 배추를 씻어도 이상하게 따뜻한 공기가 있었어요. 그건 사람의 온기였겠죠. 그때 나는 몰랐어요. 그 부엌이 세상에서 제일 따뜻한 곳이라는 걸요. 이제는 그 따뜻함이 냉장고 문틈으로만 새어나와요. 냉장고 불빛이 참 차가운데 그 속에 있는 김치는 왠지 따뜻해 보여요. 그건 아마도 기억이 데워주는 온기겠죠. 오늘도 밥상 위에 김치를 올려요. 혼자 먹는 밥이지만 엄마가 옆에 있는 것 같아요. 한 입 먹으면 그때 그 집 냄새가 나요. 된장국 냄새, 젓갈 냄새, 그리고 엄마의 웃음소리. 그 모든 게 내 안에 살아있네요. 냄새는 사라지지 않아요. 기억처럼 사랑처럼. 그건 내 삶의 일부예요. 이제 알겠어요. 김치 냄새는 단순한 향이 아니었어요. 엄마의 시간, 엄마의 마음, 그리고 나의 뿌리였어요. 오늘도 냄새 하나에 울고 향기 하나에 웃어요. 그게 나예요. 엄마의 딸로 살아가는 나예요. 2012년 그의 추석이었어요. 하늘이 이상하게 낮았어요. 햇살은 따뜻했지만 공기 속엔 슬픔이 있었어요. 엄마는 항암 중이셨어요. 머리카락이 빠지고 살이 많이 빠지셨어요. 그런데도 부엌에 서 계셨어요. 추석인데 해야지. 엄마는 짧게 말했어요. 그 말이 왜 그렇게 슬펐을까요? 그때 나는 아무 말도 못했어요. 허리도 펴지 못하면서 잡채를 볶으셨어요. 당면이 들러붙지 않게 젓가락으로 천천히 저으셨어요. 기름 냄새가 퍼졌어요. 부엌 공기가 따뜻했어요. 엄마는 숨을 고르며 괜찮다 하셨어요. 나는 문가에 서 있었어요. 엄마, 그만해요. 그 말이 목구멍까지 올라왔는데 끝내 삼켰어요. 엄마의 뒷모습이 불빛 아래 작아 보였어요. 어깨가 흔들렸어요. 나는 그걸 보고 울었어요. 생선을 굽는 소리가 났어요. 지이 기름이 튀었죠. 엄마는 팔에 묻은 기름을 조용히 닦아냈어요. 이거 내가 좋아하잖아. 엄마는 그렇게 말했어요. 그 목소리가 아직도 들려요. 가슴 깊은 데서요. 그날 밥상 위엔 잡채, 생선, 나물, 김치가 있었어요. 화려하지 않았어요. 하지만 세상에서 제일 따뜻했어요. 엄마는 한 점도 드시지 않았어요. 입맛이 없네. 그렇게 말했지만 그 말이 거짓인 걸 알았어요. 엄마는 힘들었어요. 손이 떨렸어요. 숨이 차셨어요. 그런데도 미소를 지으셨어요. 추석인데 딸이 왔잖아. 그 말이 아직도 내 귀에 남아요. 그때 나는 웃었어요. 울면서 웃었어요. 엄마는 마지막까지 나를 걱정하셨어요. 내가 좋아하는 건 다 했어. 그게 엄마의 사랑이었어요. 그날 저녁 밥을 먹으며 나는 한마디도 하지 못했어요. 밥이 목에 걸렸어요. 눈물이 먼저 삼켜졌어요. 엄마는 내 접시를 보고 웃었어요. 많이 먹어야지. 그 미소가 참 따뜻했어요. 그게 마지막이었어요.
그날 이후 나는 잡채를 못해요. 생선도 잘 안 구워요. 불냄새가 너무 아파요. 기름 냄새만 맡아도 그날 부엌이 떠올라요. 엄마의 뒷모습이 보여요. 불빛 아래 고요한 그림자. 그 불빛이 아직 내 기억에 남아요. 그건 부엌의 불이 아니라 사랑의 불빛이었어요. 엄마의 마지막 불빛이었어요. 밤이 되면 부엌이 조용했어요. 하지만 냄새는 남았어요. 기름 냄새, 간장 냄새, 그리고 엄마 냄새. 나는 몰래 부엌 문을 열었어요. 엄마는 잠들지 못하고 찬장을 정리하고 있었어요. 작은 숨소리, 작은 손놀림. 엄마, 이제 그만해요. 그 말이 결국 나왔어요. 엄마는 뒤돌아보며 웃었어요. 괜찮다, 이제 다 됐다. 그 미소가 그렇게 평온할 수 있을까요? 그땐 몰랐어요. 엄마는 알고 계셨던 거예요. 그게 마지막 추석이라는 걸요. 그 후로 한동안 부엌 문을 열지 못했어요. 그 냄새가 너무 살아있었어요. 너무 생생했어요. 냄새는 사라지지 않았어요. 불빛도 아직 남았어요. 시간이 흘러도 그날의 온도는 내 안에 있어요. 나는 가끔 그날을 꿈꿔요. 엄마가 다시 부엌에 서 있고 나는 문틈에서 지켜보고 있어요. 아무 말도 못하고요. 꿈에서조차 그날 말을 못해요. 엄마 고마워요. 그 말을 아직 못했어요. 엄마의 손은 참 작았어요. 그 손으로 내 밥을 지으시고 내 인생을 따뜻하게 덮어주셨어요. 그날 이후 잡채 냄새는 내게 슬픔이에요. 생선 굽는 소리는 눈물이에요. 그 모든 게 사랑이었어요. 엄마의 부엌은 사라졌지만 그 향기는 남았어요. 불빛 하나, 냄새 하나, 그게 내 인생의 기억이에요. 이제야 알겠어요. 엄마는 마지막까지 밥상을 통해 사랑을 건네셨네요. 받기만 했던 밥상. 그게 엄마의 마지막 선물이었어요. 내 생애 가장 따뜻한 기억이에요. 계절이 또 바뀌었어요. 햇살이 조금 누렇게 변했어요. 시장 골목엔 배추가 쌓였어요. 그 냄새가 가슴을 찔렀어요. 엄마가 떠난 지 벌써 10년이에요. 10년이라니 참 멀죠. 그런데 마음은 아직 그날에 머물러 있어요. 시간은 흐르는데 나는 멈춰 있네요. 시장 골목을 걸으면 엄마가 보였어요. 두 손 가득 재래시장 봉지를 들고 이건 좀 싸게 주더라 하시던 모습. 그 목소리가 귓가에 맴돌아요. 무는 단단한 걸로 골라야 한다. 마늘은 냉장고에 오래 두면 안 된다. 그런 말들이 아직도 들려요. 가끔 마늘을 깔 때 엄마의 손이 떠올라요. 작고 마른 손, 손톱 밑에 고춧가루가 늘 묻어있던 그 손. 엄마는 늘 그랬어요. 음식은 손끝으로 하는 거야. 그 말의 뜻을 이제야 조금 알 것 같아요. 그땐 그냥 듣고 흘렸죠. 지금은 그 한마디에 모든 게 들어있었어요. 정성, 사랑, 그리고 살. 봄에는 쑥국 냄새가 나고 여름엔 된장찌개 냄새가 났어요. 가을엔 김치 냄새가, 겨울엔 무말랭이 냄새가 났어요. 엄마의 부엌은 계절마다 달랐어요. 계절이 바뀌면 냄새도 바뀌었죠. 그 냄새가 내 인생의 달력이었어요. 이젠 그 냄새들이 다 사라졌어요. 집은 깨끗해졌는데 마음은 더 허전해요. 조용한 냄새 없는 부엌이 낯설어요. 마트 김치 냄새는 달라요. 너무 차분하고 규칙적이에요.
엄마의 김치는 들쑥날쑥했어요. 그래서 더 따뜻했어요. 물을 씻을 때 엄마가 옆에 있는 것 같아요. 그렇게 하지 말고 반만 썰어. 그 말이 들리는 듯해요. 나는 여전히 엄마의 부엌을 걷고 있어요. 손에는 장바구니, 마음에는 그리움. 그 길은 늘 돌아가게 돼요. 가끔 나영이랑 시장을 가요. 언니, 엄마 이거 좋아했지? 응, 무말랭이 만들 때 꼭 이거 썼잖아. 우리는 그렇게 이야기해요. 시장 한켠에서 마늘을 고르다 보면 눈물이 고여요. 사람들 앞이라 애써 참아요. 그래도 눈가가 젖어요. 냄새 하나, 소리 하나가 엄마로 이어져요. 기억은 잊히지 않네요. 계절이 바뀌어도 마음은 제자리예요. 가을이 오면 엄마가 김치를 담그던 마루가 떠올라요. 배추를 쌓고 마늘을 까고 양념을 버무리던 그 손길이요. 그때 나는 놀이터에 나가 있었죠. 엄마는 늘 혼자였어요. 그래서일까요? 이제는 그 혼자였던 시간이 미안해요. 그땐 몰랐어요. 엄마의 외로움이 사랑이었던 걸. 그게 마음을 아프게 해요. 겨울이면 더 심해져요. 찬 바람이 불면 엄마의 손이 그리워요. 그 손이 따뜻했거든요. 나는 그 손을 한 번이라도 제대로 잡아줬을까요? 그게 후회로 남아요. 손 한 번 꼭 잡아드릴 걸. 10년이 흘러도 엄마의 냄새는 내 안에 남았어요. 비 오는 날엔 젓갈 냄새가 나요. 햇살 좋은 날엔 배추 냄새가 나요. 사람들은 시간이 약이라 말하지만 나는 아니라고 생각해요. 시간은 약이 아니에요. 그저 기억을 오래 살게 하죠. 시간이 흘러도 엄마는 사라지지 않았어요. 계절마다 내 곁에 오세요. 냄새로, 빛으로, 바람으로요. 어제도 마트에서 마늘을 골랐어요. 손에 들고 한참을 서 있었어요. 마늘 냄새 속에서 엄마를 다시 만난 기분이었어요. 엄마, 이거 어때요? 혼잣말처럼 중얼거렸어요. 아무도 대답하지 않았지만 마음이 따뜻해졌어요. 계절이 바뀔 때마다 나는 다시 그때로 돌아가요. 엄마의 부엌, 엄마의 냄새로요. 이젠 그게 위로예요. 눈물도 냄새도 기억도 다 엄마가 남긴 위로예요. 봄엔 쑥 향으로, 여름엔 된장 냄새로, 가을엔 김치 냄새로, 겨울엔 무말랭이 향으로 찾아오세요. 엄마, 당신이 그리운 계절이에요. 사계절이 다 엄마 같아요. 그게 내 삶의 온도예요. 엄마의 레시피 노트를 펼쳤어요. 종이는 누렇게 변했고 잉크는 희미했어요. 그래도 글씨는 또렷했어요. 당면은 미리 불려둘 것. 간장은 짜지 않게 손끝으로. 마늘은 마음으로 다질 것. 그 글씨가 엄마의 목소리 같았어요. 하나하나 읽을 때마다 엄마가 내 옆에 있는 것 같았어요. 나영이 부엌으로 들어왔어요. 언니, 오늘 잡채 해볼까? 나는 고개를 끄덕였어요. 그래, 엄마처럼 해보자. 두 사람의 손끝이 분주했어요. 당근을 썰고 시금치를 데치고 고기를 볶고 당면을 삶았어요. 모든 과정이 천천히 흘렀어요. 엄마가 그랬던 것처럼 우리는 말없이 움직였어요. 소리만 들렸어요. 칼이 도마를 치는 소리, 냄비에서 물 끓는 소리. 그 소리들이 리듬 같았어요. 엄마의 리듬. 그 부엌의 박자가 이제 우리 손끝으로 이어지고 있었어요. 나영이 웃었어요. 언니 이상해. 같은 재료인데 맛이 달라.
나도 웃었어요. 엄마 맛이 안 나지? 둘 다 웃었어요. 그 웃음 속에 눈물이 섞였어요. 엄마의 맛은 따라 할 수 없었어요. 그건 손맛이 아니라 마음맛이었으니까요. 엄마의 손엔 세월이 있었어요. 그 손끝엔 사랑이 있었어요. 우린 그걸 흉내내고 있었어요. 엄마는 간장 많이 안 넣었지? 응, 그냥 손끝으로만. 그럼 우리도 그렇게 해보자. 우린 그 말을 하며 서로 눈을 마주 봤어요. 불 위에서 잡채가 익어갔어요. 김이 피어오르고 냄새가 번졌어요. 그 냄새 속에 엄마가 있었어요. 엄마의 주방은 작았어요. 그런데 세상에서 제일 넓게 느껴졌어요. 이젠 우리 부엌이 그 자리를 대신하고 있었어요. 언니, 이 정도면 됐을까? 응, 조금 더 볶자. 불빛이 두 얼굴을 비췄어요. 그 빛 속에서 엄마의 얼굴이 겹쳐졌어요. 나는 조용히 속삭였어요. 엄마, 우리 이렇게 하고 있어요. 그 말이 입에서 나오는 순간 가슴이 울컥했어요. 접시에 잡채를 담았어요. 모양은 엉성했어요. 그래도 정성은 담겼어요. 엄마가 늘 하던 그릇에 담았어요. 나영이 젓가락으로 한 입 먹었어요. 그래도 맛있다. 응, 조금은 비슷하지. 응, 마음은 같아. 그 말이 참 좋았어요. 마음은 같아. 그 한마디에 모든 게 담겨 있었어요. 엄마의 맛은 따라 하지 못했지만 엄마의 마음은 닮을 수 있었어요. 그게 위로였어요. 우리는 웃으면서 먹었어요. 그 웃음이 오래 남았어요. 그 웃음 속에 엄마가 있었어요. 불을 끄고 남은 잡채를 덮으면서 나는 손끝으로 그릇을 쓰다듬었어요. 그 그릇의 미세한 결이 엄마의 손 같았어요. 엄마는 늘 그랬죠. 음식은 정성보다 마음이야. 그 말이 지금은 가슴에 새겨지는 말이 됐어요. 요리를 끝내고 나영이 말했어요. 언니, 우리 다음엔 김치 해보자. 나는 고개를 끄덕였어요. 그래, 엄마처럼 담가보자. 그 순간 알았어요. 사랑은 이렇게 이어지는 거라는 걸요. 맛은 달라도 마음은 닮는다는 걸요. 창밖엔 해가 기울었어요. 주방 불빛이 따뜻했어요. 우린 그 안에서 엄마의 시간 속을 걷고 있었어요. 엄마의 손끝은 사라졌지만 그 온기는 남았어요. 그 온기가 우리를 움직이게 했어요. 같은 맛은 아니었지만 이상하게 위로가 됐어요. 그리움이 덜컥 밀려왔지만 이번엔 울지 않았어요. 그리움 속에서 미소가 피었어요. 그게 엄마가 원하던 모습 같았어요. 딸들아, 잘 지내지? 그 목소리가 들리는 듯 했어요. 불빛이 부엌을 감쌌어요. 냄새가 공기 속에 번졌어요. 그건 단순한 냄새가 아니었어요. 사랑의 흔적이었어요. 나영이 불을 끄며 말했어요. 언니, 엄마가 좋아하겠다. 나는 대답했어요. 응, 엄마는 지금 웃고 있을 거야. 그날 밤 부엌은 조용했어요. 하지만 공기는 따뜻했어요. 엄마의 부엌이 다시 살아난 것 같았어요. 모레가 내 생일이에요. 이상하죠? 예전엔 생일이 기다려졌는데, 이젠 그날이 조용히 다가오네요. 달력에 표시된 숫자보다 냉장고 안에 김치 냄새가 더 확실히 생일을 알려줘요. 엄마는 매년 그날 김치를 꺼내주시곤 했죠. 생일인데 잡채 해줄까? 그 한마디면 하루가 반짝였어요. 이젠 그 목소리가 없네요. 그래도 냄새로 그리움을 꺼내요. 오늘은 아침부터 부엌에 섰어요.
조용히 불을 켜고 손에 익숙하지 않은 칼을 잡았어요. 엄마의 손을 따라 해보려 했어요. 멸치볶음을 먼저 했어요. 팬 위에서 멸치가 노릇해졌어요. 간장과 설탕 냄새가 섞이니 어느새 부엌이 엄마의 시간처럼 변했어요. 불 너무 세게 하지 마. 그 말이 귓가에 남아 있어요. 나는 그 말대로 불을 줄였어요. 그 작은 행동이 엄마와의 대화 같았어요. 장조림 냄비에서는 조용히 끓는 소리가 났어요. 간장이 끓는 소리, 엄마가 나를 부르던 소리 같았어요. 딸, 밥 다 됐다. 그 부름이 들리는 듯 했어요. 나는 대답했어요. 엄마, 이제 내가 해요. 하나씩 도시락통에 담았어요. 멸치볶음, 장조림, 나물, 김치. 그리고 조기 한 마리. 엄마가 마지막으로 구워주셨던 생선이죠. 접시 위에 생선을 올리자 불빛이 반사되어 번쩍였어요. 그 순간 엄마의 눈빛이 겹쳤어요. 살아계셨을 때와 똑같은 온도였어요. 엄마, 나 이제 알겠어요. 이게 사랑이었네요. 혼잣말이었지만 그 말이 내 마음을 데웠어요. 햇살이 부엌 창을 스쳤어요. 공기가 따뜻해졌어요. 엄마가 내 어깨를 감싸는 듯 했어요. 조용히 포장을 마치고 차에 도시락을 실었어요. 손잡이를 닫는 소리가 유난히 크게 들렸어요. 마치 한 장면의 끝 같았어요. 도로 위에 낙엽이 흩날렸어요. 햇살은 부드럽고 공기는 살짝 차가웠어요. 그 온도가 이상하게 익숙했어요. 그 온도, 엄마의 부엌 온도였어요. 따뜻함과 서늘함이 함께 있던 공기. 그게 내 마음의 계절이에요. 아버지 댁에 도착했어요. 문을 두드리자 천천히 발소리가 났어요. 왔냐? 그 한마디가 눈물을 터뜨렸어요. 아버지, 반찬 좀 가져왔어요. 네가 직접 했냐? 네, 엄마처럼은 아니지만요. 아버지는 웃으셨어요. 식탁 위에 도시락을 놓았어요. 햇살이 반찬 위에 내려앉았어요. 그 장면이 참 고요하고 따뜻했어요. 시간이 잠시 멈춘 것 같았어요. 먹어보세요, 아버지. 아버지는 젓가락을 들었어요. 멸치를 한 입, 장조림을 한 입. 그리고 잠시 고개를 끄덕였어요. 괜찮네. 그 한마디에 가슴이 울컥했어요. 단어 하나가 이렇게 따뜻할 줄 몰랐어요. 엄마가 그랬죠. 음식은 정성이야. 그 말이 이제야 완전히 이해됐어요. 정성은 마음의 온도였어요. 아버지는 조용히 말씀하셨어요. 네 엄마가 했던 맛이네. 그 말은 거짓이었지만 그 따뜻한 거짓이 눈물 나게 고마웠어요. 식탁 위 공기가 변했어요. 조용하고 따뜻하고 가득했어요. 그 속엔 세 사람이 있었어요. 아버지, 나 그리고 보이지 않는 엄마. 그날의 식사는 단순한 밥이 아니었어요. 그건 사랑의 순환이었어요. 받았던 마음이 다시 흘러가는 시간. 식사를 마친 후 나는 부엌을 정리했어요. 수저를 닦으며 속삭였어요. 엄마, 나 이제 괜찮아요. 돌아오는 길 라디오에서 옛 노래가 흘렀어요. 그리운 엄마의 손길. 그 가사가 이상하게 내 얘기 같았어요. 창밖엔 저녁 노을이 번졌어요. 하늘이 분홍빛으로 물들었어요. 그 노을 속에 엄마의 미소가 있었어요. 잘했다, 딸. 그 말이 바람에 섞여 들렸어요. 나는 미소 지었어요. 눈물이 났지만 따뜻했어요. 그리움이 고통이 아니라 위로가 됐어요. 집에 돌아와 불을 켰어요. 조용한 부엌이 반짝였어요.
식탁 위엔 남은 김치 한 조각. 그걸 바라보며 마음이 가득 찼어요. 이제 생일은 내가 축하받는 날이 아니에요. 엄마를 기억하는 날이에요. 엄마의 사랑을 다시 시작하는 날이에요. 나는 창밖을 보며 속삭였어요. 엄마 고마워요. 그리고 사랑해요. 공기가 대답했어요. 나도 사랑한다, 딸아. 그날 밤 부엌은 고요했어요. 하지만 공기는 따뜻했어요. 불빛 아래 나는 조용히 김치 한 점을 올렸어요. 한 입 먹고 눈을 감았어요. 그 맛이, 그 온도가 엄마였어요. 사랑은 사라지지 않네요. 그건 기억이 아니라 온도였어요.